కేసులు తగ్గించడానికి వేసే యాక్షన్ ప్లాన్ అంతా ఈ రోజు నుంచి స్టార్ట్ అవుతుంది. మనం ప్రిపేర్నెస్, దీన్నే మనం ప్రిపేర్నెస్ అంటాము. సో మనం జూన్ 1 నుంచి మనం ఆల్రెడీ మనకున్న 25 గ్రామాలు ముఖ్యంగా మలేరియా పాజిటివ్ ఉంటాయి కాబట్టి వాటికి మనం ఐఆర్ఎస్ స్ప్రేయింగ్ చేయడానికి, అట్లనే ఇక మనకుంటే లాంగ్ లాస్టింగ్ నెట్స్ అవి కూడా పంపిణీ చేయడానికి అట్లా కూడా మనం అడిగినట్లు. సో వీటన్నిటికి కూడాను మనం అన్నిటికీ రంగం సిద్ధం చేసుకుంటాము. సో ఐఈసీ ఆ కార్యక్రమాలను కూడా స్టార్ట్ చేస్తాము. సో గ్రామానికి సచివాలయం, ప్రతి సచివాలయం ద్వారా కూడా ఎంఎల్హెచ్పీ, ఏఎన్ఎంల ద్వారా, ఆశాల ద్వారా, హెల్త్ అసిస్టెంట్ల ద్వారా కూడా మనం ఐఈసీ యాక్టివిటీస్ని పెడుతూ మలేరియా నిర్మూలనకి అంటే ఎంత డ్రై డే కార్యక్రమాలు సక్రమంగా జరగాలి కానీ చాలా పకడ్బందీగా ఉంటే కానీ మనం ఈ సంవత్సరం మలేరియాని అరికట్టగలగాలి. మలేరియాని, డెంగ్యూని గత సంవత్సరం కంటే తక్కువ కేసులు తేవడం మన లక్ష్యం. సో ఆ దిశగా మేము ఈ రోజు నుంచి ప్రారంభం చేస్తున్నామండి యాక్టివిటీస్ అన్ని. సో అలా ఆల్ లైనింగ్ డిపార్ట్మెంట్స్తో కూడా మీటింగ్ పెట్టుకుంటాము కలెక్టర్ గారు చైర్మన్షిప్లో. సో అది కూడా మనం అడిగాము. ఆ మీటింగ్ పెట్టి అక్కడ కూడా మనం అన్ని విషయాలు మాట్లాడుకొని ఆ విషయాల ద్వారా మనం ఎలా చేయాలి, ఏ డేట్లో ఏం చేయాలి అనేది కూడా మనం నిర్ణయించుకుంటాం.